गणानान्त्वा गणपतिं हवामहे कविं कवीनामस्रवत्समं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनं महागणाधिपतये नमः। ॐ प्रणो देवी सरस्वती वाजधर्वाजनीवती धीनामवित्रीवतु। ॐ श्रीमहासरस्वत्यै नमः। गुरुब्रह्मा गुरुविष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमो नमः। पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः। हस्तं प्रक्षाल्य आचम्यावं केशवाय स्वाहा। ॐ नारायणाय स्वाहा। ॐ माधवाय स्वाहा। ॐ गोविन्दाय नमः। ॐ विष्णवे नमः। ॐ मधुसूदनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ वामनाय नमः। ॐ श्रीधराय नमः। ॐ श्रीकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ दामोदराय नमः। ॐ सङ्कर्षणाय नमः। ॐ वासुदेवाय नमः। ॐ प्रद्युम्नाय नमः। अनिरुद्धाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ अधोक्षयाय नमः। ॐ नारसिंहाय नमः। ॐ अच्युताय नमः। जनार्दनाय नमः। ॐ उपेन्द्राय नमः। ॐ हरये नमः। ॐ श्रीकृष्णाय नमः। ॐ उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभर्गाः एतेषामविरोधेन ब्रह्मकर्म समारभे ప్రాణాయామే వినియోగः। అందులో ప్రాణాయామం చేయండి। ఓం భూః ఓం భువः ఓం శువः ఓం మహः ఓం जनः ఓం తపः ఓం సత్యం తత్సవితర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్। ఓమాపో జ్యోతిరసోం బ్రహ్మ భూర్భువః మమ అని నమస్కారం చేసుకోండి। మమ యజమానస్య ఉపాత్త సమస్త ద్వారా శ్రీ పరమేశ్వర వర్ధస్య పరమేశ్వర ప్రీత్యర్థం శుభాభ్యాం శుభే శోభనే అభ్యుదయ ముహూర్తే శ్రీ మహావిష్ణోరాజ్ఞేయ ప్రవర్తమానస్య అద్య బ్రహ్మణः ద్వితీయపరార్ధే శ్వేతవరాహ కల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భరతవర్షే భరతఖండే మేరోः దక్షిణదిగ్భాగే శ్రీశైలస్య ఈశాన్య ప్రదేశే కృష్ణా గోదావరి మధ్యప్రదేశే ఇంద్రకీలాద్రి మహాపర్వతే సమస్త దేవతా బ్రాహ్మణ హరిహర గురుచరణ దైవ సన్నిధౌ అస్మిన్ వర్తమాన వ్యావహారిక చాంద్రమానేన స్వస్తి శ్రీ శార్వరినామ సంవత్సరే దక్షిణాయనే శరదృతు అధిక ఆశ్వీజమాసే కృష్ణపక్షే ప్రతిపత్తితౌ వాసరः వాసరస్తు భృగువాసరే శుభనక్షత్రే శుభయోగే శుభకరణ ఏవం గుణవిశేషసిద్ధాయాం శుభదితో శ్రీ పరమేశ్వర ముఖ్యస్య శ్రీ పరమేశ్వర ప్రీత్యర్థం శ్రీమాన్ సమదः శ్రీమాన్ యజమానస్య బ్రహ్మప్రవత్రధ్వస్య వెంకట సురేష్ బాబునామధేయస్య ధర్మధేయస్య సహకుటుంబానాం సపరివారస్య ఆయురారోగ్య ఐశ్వర్యాభివృద్ధితం ఉద్యోగవిషये సర్వకార్య దిగ్విజయదాశిత్యర్థం యజమానస్య నాగేంద్ర గోత్రోద్భవస్య సోమినాయకుడి నామధేయస్య ధర్మధేయస్య దుర్గామల్లేశ్వర స్వామి పరిపూర్ణ అనుగ్రహకటాక్షసిద్ధ్యర్థం ఆగామి శరన్నవరాత్ర నిర్విఘ్నేన పరిసమాప్తి సిద్ధి ద్వారా సర్వకార్యేషు దిగ్విజయదాశిత్యర్థం శ్రీమాన్ సర్వదా శ్రీమాన్ యజమానస్య శివశంకర్ రెడ్డి. గోత్రం? సిరిగోళ్ళ గోత్రం. యజమానస్య సిరిగోళ్ళగోత్రోద్భవస్య శివశంకర రెడ్డి నామధేయస్య ధర్మజ్ఞः సుజాత నామధేవత్యः సహనా. సహనా నామధేవత్య. శివాని, శివాని. శివానీ నామధేవత్యः సహ కుటుంబానాం సపరివారస్య గోత్రం? సీతారాం భూపాల్. గోత్రం? పరపాళ. పరపాళగోత్రోద్భవస్య సీతారామ భూపాల్ నామధేయస్య అనురాధ నామధేవత్యः సుప్రియ. సుప్రియా నామధేవత్యः సహ కుటుంబానాం సపరివారస్య. భరతముని గోత్రం. భరతముని గోత్రోద్భవస్య మురళీమోహన్ నామధేయస్య దీపా భవానీ నామధేవత్యः. హిమజ్ఞాయ. హిమజ్ఞాయ నామధేయస్య. కిరణ్మయి. కిరణ్మయీ నామధేవత్య శాంతా నామధేవత్యः సహ కుటుంబానాం పరమేశ్వరగోత్రోద్భవస్య కృష్ణకిషోర్ నామధేయస్య స్వాతి నామధేవత్యः. పావనలక్ష్మీ నామధేవత్య రిషాన్ నామధేయస్య సహ కుటుంబానాం సపరివారస్య సంకల్పిత సర్వకార్య దిగ్విజయ ప్రాప్తి సిద్ధ్యర్థం మహాకాళీ మహాలక్ష్మీ దుర్గాంబిక అనుగ్రహగా చింతిత క్షేమ స్థైర్య ధైర్య విజయ అభయ ఆయురారోగ్య ఐశ్వర్య ప్రాప్తి సిద్ధ్యర్థం అందరూ చెప్పండి. మమ సహ కుటుంబానాం సంకల్పిత సర్వకార్య దిగ్విజయ ప్రాప్తి సిద్ధ్యర్థం వృత్తి ఉద్యోగ వ్యాపార వ్యవసాయ వ్యవహారేషు దిన దిన ప్రవర్ధమాన స్థిర నివాస యోగ్యత ప్రాప్తి సిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వదా దిగ్విజయ ప్రాప్త్యర్థం మహాకాళి మహాలక్ష్మి మహాసరస్వతి త్రిశక్తి స్వరూప కనకదుర్గాంబిక పరిపూర్ణ అనుగ్రహ కటాక్ష వీక్షణ ఫల సిద్ధ్యర్థం ప్రాతఃకాల బ్రాహ్మీ ముహూర్త శుభ సమయే దేవి ఖడ్గమాల పూజాంచ కర్మ కరిష్యే. ఈ ప్రధాన సంకల్పం మనసులో చెప్పుకొని నమస్కారం చేసుకోండి. తదంగ కలశారాధనం కరిష్యే. ఓం గంగే చ యమునే కృష్ణే గోదావరి సరస్వతి నర్మదే సింధు కావేరి జలేస్మిన్ సన్నిధిం కురు. पवित्रं समर्पयामि। गन्धद्वाराङ्गुराधर्षामृत्यपुष्टाङ्गरेषणीम् ईश्वरेकं सर्वभूतानां तां समर्पये श्रियं दिव्यश्रीपरिमळ श्रीचन्दनं समर्पयामि। आयने देवरायणे दूर्वारोहन्तु पुष्पणैः अगास्य पुण्डरीकान् समुद्रस्य गृहा इमे अलङ्करणार्थं पुष्पं समर्पयामि। माल्यार्थं కుంకుమలేపనై పూజయామి। ఓం ఐం హ్రీం శ్రీం। అందరూ కూడా ఓం శ్రీమాత్రే నమః అని నమస్కారం చేసుకోండి. ఓం శ్రీమాత్రే నమః. మన అమ్మవారి చేసే సేవల్లో మనం చేయబోయేది ఇప్పుడు దేవి ఖడ్గమాలార్చన అని సేవ చేయబోతున్నాం. ఈ పూజ యొక్క విశేషం ఏమిటండి అంటే, అమ్మవారు చేసేటువంటి సేవల్లో ఇది అత్యంత శక్తివంతమైన సేవ. ఎందుకండి అంటే, అమ్మవారు ఎవరైనా సరే శ్రీచక్రంలో కొలువై ఉంటారు. ఆ శ్రీచక్రానికి 9 మండలాలు ఉంటాయి. అందుకని ఆ పూజను ఏమంటాం? శ్రీచక్ర నవ ఆభరణార్చన అంటాం. కాబట్టి ఆ 9 మండలాల్లో కూడా మొట్టమొదటి మండలం ఎలా ఉంటుంది అంటే, బిందువు, త్రికోణము, షట్కోణము, అష్టకోణము, వృత్తము, ఈ విధంగా కింద 8 మండలాలు ఉంటాయి. ఆ 8 మండలాల్లో కూడా ఆ మొట్టమొదటి మండలంలో అమ్మవారు ఉంటారు, మహా త్రిపుర సుందరి దేవిగా ఉంటారు. కాబట్టి ఆవిడ ఎక్కడ ఉన్నారు? 9వ అంతస్తులో ఉన్నారు. ఆవిడ మనం చేరుకోవాలంటే ఈ 8 మండలాల్లో కూడా 180 మంది అధిష్టాన దేవతలు ఉంటారు. వాళ్ళు 180 మంది అర్చన చేసుకుని అప్పుడు ఆవిడకి అర్చన చేయగలిగే అర్హత మనకు వస్తుంది. కాబట్టి వీళ్ళ కోసం కొంచెం కుంకుమ తీసుకొని ఓం నమః త్రిపుర సుందరి నమః హృదయ దేవి నమః అంటూ 180 నామాలు కూడా అర్చన చేస్తూ, ఈ అర్చన ఈ నామాలు ఏ ఆర్డర్లో చెప్తున్నామో దాన్ని ఒక లైన్ గా కలుపుకుంటూ వెళ్తే దాని ఆకారం ఒక ఖడ్గం ఆకారం వచ్చింది. అందుకనే ఈ పూజని దేవి ఖడ్గమాలార్చన అన్నాం. అదేవిధంగా మన అమ్మవారి దగ్గర చేరుకున్న తర్వాత ఆ అమ్మవారికి 1000 నామాలతో లలిత సహస్రనామాలతో పూజ చేస్తాం. అది కూడా పూర్తి అయిపోయిన తర్వాత అమ్మవారికి ఇష్టమైన నామాలు 300 నామాలు ఉన్నాయి. వాటినే త్రిశతి అంటాం. కాబట్టి అటువంటి 300 నామాలు చాలా శక్తివంతమైన నామాలు అవి. ఎందుకంటే బీజాక్షరాలతో కూడి ఉంటాయి అవన్నీ కూడా. అందుకని ఆ నామాలంటే అమ్మవారికి చాలా ప్రీతి. కాబట్టి అటువంటి నామాలతో అర్చన చేయడం ద్వారా మన కార్యసిద్ధి జరుగుతుంది. అదేవిధంగా ఈ సమయం, ఈ పూజ 4:30 ఎందుకు పెట్టారంటే, తెల్లవారుగా పెడితే కొంచెం ఫ్రీగా ఉండేది కదా మాకు అంటే, దీన్ని బ్రాహ్మీ ముహూర్త కాలం అంటాం. ఈ సమయంలో ఏదైనా ఒక కార్యక్రమాన్ని చేసినట్లయితే కనుక దాంట్లో సక్సెస్ రేట్ అంటే దిగ్విజయంగా పూర్తి అవుతుంది. కాబట్టి సమయం విశేషం. అదేవిధంగా ఇక్కడ ఇక్కడికి వచ్చి 5000 టికెట్ కట్టి మీకు దక్షిణ ఇచ్చి ఇంత సమయాన్ని ఇంత వెచ్చించి ఇంతసేపు అవసరం అంటే, మా ఇంట్లో రోజు చేస్తూనే ఉంటాం కదా మేము, మా ఆడవాళ్ళు చేస్తూనే ఉంటారు, లలితా దాసం అని మాకు వచ్చు కదండి అంటే, మీకు మా సత్యనారాయణ స్వామి వ్రతంలో చెప్తారు 3వ అధ్యాయంలో, రాజుగారు భార్యా సమేతంగా నది ఒడ్డున కూర్చొని వ్రతాన్ని చేశాడు అని చెప్పి చెప్తారు. కాబట్టి రాజుగారు అంత గొప్పవాడు కదా, ఆయన నది ఒడ్డున మట్టిలో కూర్చొని పూజ ఎందుకు చేశాడు అంటే, నదీ తీరం కానీ పర్వత ప్రాంతం కానీ స్వయంభూ క్షేత్రం కానీ ఈ మూడిట్లో ఎక్కడో ఒకటి చేసినట్టయితే కనుక మనకి ఇంట్లో చేసిన దానికన్నా అత్యధిక ఫలితం వస్తుంది. ఆ వచ్చిన ఫలితం మనకు మంచిగా ఉపయోగపడుతుంది. కాబట్టి అన్ని విశేషాలు ఎక్కడో ఒకటి చేయమని చెప్తే ఆ 3 ఇక్కడ మనకు ఉన్నాయి. ఆ 3 ఏంటంటే, నదీ తీరం అన్నాం, అది ఎక్కడ ఉంది? కృష్ణానది ఒడ్డున మనం ఉన్నాం. మహాపర్వతం అన్నాం, ఇది ఇంద్రకీలాద్రి మహాపర్వతం, అమ్మవారు స్వయంభూ దేవత. అన్నీ ఇక్కడ ఉన్నాయి కదండి. పళ్ళెం ఇచ్చారు, ఆల్రెడీ మేము కట్మాలు చేశాము, పూజ చేయమంటే పూజ కూడా చేసాము, మా పని అవ్వలేదు అంటే, పూజ చేయడం అంటే ఏమిటి? ఊరికి పళ్ళెం డాలర్ ఇచ్చారు కదా, కుంకుమ ఏమన్నారు, ఇలా వేస్తూ కూర్చుంటే ఉపయోగం లేదు. ఆ మన పూజే కాదు, మనం చేసే వృత్తి కానీ వ్యాపారం కానీ ఉద్యోగం కానీ ఎలా చేయాలి? భక్తి త్రికరణ శుద్ధి అంటాం. మనస్సు, వాక్కు, కర్మ 3 కలిస్తేనే మనకి విజయం వస్తుంది. కాబట్టి అటువంటి దిగ్విజయంగా మనం పూర్తి చేయడం కోసం ఇవి ఎలా చేయాలి? కాన్సన్ట్రేషన్. భక్తి అంటే శ్రద్ధగా చేయాలి. పూజ చేసినంతసేపు కూడా చాలా శ్రద్ధగా ఉండాలి. అదేవిధంగా వాక్కు అన్నాం అంటే మాట, శ్రీమాత్రే నమః అని నామాన్ని స్మరిస్తూ ఉండాలి. అదేవిధంగా మనం కర్మ అంటే ఇప్పుడు మనం చేయబోయేటువంటి పని, మనం ఇప్పుడు ఏం చేస్తున్నాం? పూజ చేయబోతున్నాం. కాబట్టి ఈ చేసేటువంటి పూజని మనస్సు మొత్తం అమ్మవారి మీద లగ్నం చేసి శ్రీమాత్రే నమః నామాన్ని స్మరిస్తూ ఆ అమ్మవారికి నమస్కారం చేస్తూ అర్చన ప్రారంభం చేయండి. ఓం హ్రీం హ్రీం శ్రీం ఓం శ్రీ మహాగ్రహానందమయీ నమః. ఓం హ్రీం హ్రీం శ్రీం అణిమాశుద్ధే నమః. ఓం హ్రీం హ్రీం శ్రీం లక్ష్మీమాశుద్ధే నమః. ఓం హ్రీం హ్రీం శ్రీం గరిమాశుద్ధే నమః. ఓం హ్రీం హ్రీం శ్రీం మహిమాశుద్ధే నమః. ఓం హ్రీం హ్రీం శ్రీం ఈశత్వశుద్ధే నమః. ఓం హ్రీం హ్రీం శ్రీం వశత్వశుద్ధే నమః. ఓం హ్రీం హ్రీం శ్రీం పరాకామ్య శుద్ధయే నమః. ఓం హ్రీం హ్రీం శ్రీం భుక్తిశుద్ధే నమః. ఓం హ్రీం హ్రీం శ్రీం ఇచ్ఛాశుద్ధే నమః. ఓం హ్రీం హ్రీం శ్రీం ప్రాప్తిశుద్ధే నమః. ఓం హ్రీం హ్రీం శ్రీం సర్వ కామశుద్ధే నమః. ఓం హ్రీం హ్రీం శ్రీం బ్రాహ్మీ నమః. ఓం హ్రీం హ్రీం శ్రీం మాహేశ్వరీ నమః. ఓం హ్రీం హ్రీం శ్రీం కౌమార్యే నమః. ఓం హ్రీం హ్రీం శ్రీం వైష్ణవ్యే నమః. ఓం హ్రీం హ్రీం శ్రీం వారాహ్యే నమః. ఓం హ్రీం హ్రీం శ్రీం మాహేంద్రే నమః. ఓం హ్రీం హ్రీం శ్రీం చాముండాయే నమః. ఓం హ్రీం హ్రీం శ్రీం మహాలక్ష్మీ నమః. ఓం హ్రీం హ్రీం శ్రీం సర్వసంక్షోభిణ్యే నమః. ఓం హ్రీం హ్రీం శ్రీం సర్వ విద్రావిణ్యే నమః. ఓం హ్రీం హ్రీం శ్రీం సర్వాకర్షిణ్యే నమః. ఓం హ్రీం హ్రీం శ్రీం సర్వ వశంకర్యే నమః. ఓం హ్రీం హ్రీం శ్రీం సర్వోన్మాదిన్యే నమః. ఓం హ్రీం హ్రీం శ్రీం సర్వ మహాంకుశాయే నమః. ఓం హ్రీం హ్రీం శ్రీం సర్వఖేచర్యే నమః. ఓం హ్రీం హ్రీం శ్రీం సర్వబీజాయే నమః. ఓం హ్రీం హ్రీం శ్రీం సర్వయోన్యే నమః. ఓం హ్రీం హ్రీం శ్రీం సర్వ త్రిఖండాయే నమః. ఓం హ్రీం హ్రీం శ్రీం త్రైలోక్యమోహన విక్రస్వామిన్యే నమః. ఓం హ్రీం హ్రీం శ్రీం ప్రకటయోగిన్యే నమః. ఓం హ్రీం హ్రీం శ్రీం కామాకర్షిణ్యే నమః. ఓం హ్రీం హ్రీం శ్రీం బుద్ధ్యాకర్షిణ్యే నమః. ఓం హ్రీం హ్రీం శ్రీం అహంకారాకర్షిణ్యే నమః. ఓం హ్రీం హ్రీం శ్రీం శబ్దాకర్షిణ్యే నమః. ఓం హ్రీం హ్రీం శ్రీం స్పర్శాకర్షిణ్యే నమః. ఓం హ్రీం హ్రీం శ్రీం రూపాకర్షిణ్యే నమః. ఓం హ్రీం హ్రీం శ్రీం రసాకర్షిణ్యే నమః. ఓం హ్రీం హ్రీం శ్రీం गन्धाकर्षिण्यै नमः। ॐ ह्रीं क्रीं श्रीं चित्ताकर्षिण्यै नमः। ॐ ह्रीं क्रीं श्रीं धैर्याकर्षिण्यै नमः। ॐ ह्रीं क्रीं श्रीं स्मृत्याकर्षिण्यै नमः। ॐ ह्रीं क्रीं श्रीं नामाकर्षिण्यै नमः। ॐ ह्रीं क्रीं श्रीं बीजाकर्षिण्यै नमः। ॐ ह्रीं क्रीं श्रीं आत्माकर्षिण्यै नमः। ॐ ह्रीं क्रीं श्रीं अमृताकर्षिण्यै नमः। ॐ ह्रीं क्रीं श्रीं शरीराकर्षिण्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वाजपरस्वामिन्यै नमः। ॐ ह्रीं क्रीं श्रीं गुप्तयोगिन्यै नमः। ॐ ह्रीं क्रीं श्रीं अनङ्गकुसुमायै नमः। ॐ ह्रीं क्रीं श्रीं अनङ्गमेखलायै नमः। ॐ ह्रीं क्रीं श्रीं अनङ्गमदनायै नमः। ॐ ह्रीं क्रीं श्रीं अनङ्गमदनासुरायै नमः। ॐ ह्रीं क्रीं श्रीं अनङ्गरेखायै नमः। ॐ ह्रीं क्रीं श्रीं अनङ्गवेगिन्यै नमः। ॐ ह्रीं क्रीं श्रीं अनङ्गाङ्कुशायै नमः। ॐ ह्रीं क्रीं श्रीं अनङ्गमालिन्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वसंक्षोभचक्रस्वामिन्यै नमः। ॐ ह्रीं क्रीं श्रीं गुप्तधरयोगिन्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वसंक्षोभिन्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वविद्राविण्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वाकर्षिण्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वाह्लादिन्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वसम्मोहिन्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वस्तम्भिन्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वजृम्भिन्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्ववशङ्कर्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वरञ्जन्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वोन्मादिन्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वार्थसाधिकायै नमः। ॐ ह्रीं क्रीं श्रीं सर्वसम्पत्तिपूर्ण्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वमन्त्रमय्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वद्वन्द्वक्षेत्रज्ञै नमः। ॐ ह्रीं क्रीं श्रीं सर्वसौभाग्यदायकचक्रस्वामिन्यै नमः। ॐ ह्रीं क्रीं श्रीं परामरहस्ययोगिन्यै नमः। ॐ ह्रीं क्रीं श्रीं सम्प्रदाययोगिन्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वसिद्धिप्रदायै नमः। ॐ ह्रीं क्रीं श्रीं सर्वसम्पत्प्रदायै नमः। ॐ ह्रीं क्रीं श्रीं सर्वप्रियङ्कर्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वमङ्गलकारिण्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वकामप्रदायै नमः। ॐ ह्रीं क्रीं श्रीं सर्वदुःखविमोचन्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वमृत्यु उपशमन्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वविघ्ननिवारण्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वाङ्गसुन्दर्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वसौभाग्यदायिन्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वार्थसाधकस्वामिन्यै नमः। ॐ ह्रीं क्रीं श्रीं पुरोद्यमयोगिन्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वज्ञायै नमः। ॐ ह्रीं क्रीं श्रीं सर्वशक्त्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वैश्वर्यप्रदायिन्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वज्ञानमयायै नमः। ॐ ह्रीं क्रीं श्रीं सर्वव्याधिविनाशिन्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वाधारस्वरूपायै नमः। ॐ ह्रीं क्रीं श्रीं सर्वपापहरायै नमः। ॐ ह्रीं क्रीं श्रीं सर्वान्तमय्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वरक्षास्वरूपिण्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वेक्षित फलप्रदायै नमः। ॐ ह्रीं क्रीं श्रीं सर्वरक्षाकर चक्रस्वामिन्यै नमः। ॐ ह्रीं क्रीं श्रीं निगर्भयोगिन्यै नमः। ॐ ह्रीं क्रीं श्रीं वसिन्यै नमः। ॐ ह्रीं क्रीं श्रीं कामेश्वर्यै नमः। ॐ ह्रीं क्रीं श्रीं मोदिन्यै नमः। ॐ ह्रीं क्रीं श्रीं विमलायै नमः। ॐ ह्रीं क्रीं श्रीं अरुणायै नमः। ॐ ह्रीं क्रीं श्रीं जयिन्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वेश्वर्यै नमः। ॐ ह्रीं क्रीं श्रीं कौलिन्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वरोगहरचक्रस्वामिन्यै नमः। ॐ ह्रीं क्रीं श्रीं रहस्ययोगिन्यै नमः। ॐ ह्रीं क्रीं श्रीं पाणिन्यै नमः। ॐ ह्रीं क्रीं श्रीं चापिन्यै नमः। ॐ ह्रीं क्रीं श्रीं वासिन्यै नमः। ॐ ह्रीं क्रीं श्रीं अङ्कुशिन्यै नमः। ॐ ह्रीं क्रीं श्रीं महाकामेश्वर्यै नमः। ॐ ह्रीं क्रीं श्रीं महावज्रेश्वर्यै नमः। ॐ ह्रीं क्रीं श्रीं महाभगवादिन्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वसिद्धिप्रदचक्रस्वामिन्यै नमः। ॐ ह्रीं क्रीं श्रीं अतिरहस्ययोगिन्यै नमः। ॐ ह्रीं क्रीं श्रीं सर्वान्तमय्यै नमः। ॐ ह्रीं क्रीं श्रीं त्रिपुरायै नमः। ॐ ह्रीं क्रीं श्रीं त्रिपुरेस्यै नमः। ॐ ह्रीं क्रीं श्रीं त्रिपुरा सुन्दर्यै नमः। ॐ ह्रीं क्रीं श्रीं त्रिपुरमालिन्यै नमः। ॐ ह्रीं क्रीं श्रीं त्रिपुराश्रयायै नमः। ॐ ह्रीं क्रीं श्रीं त्रिपुरमालिन्यै नमः। ॐ ह्रीं क्रीं श्रीं त्रिपुराशक्तये नमः। ॐ ह्रीं क्रीं श्रीं त्रिपुराम्बायै नमः। ॐ ह्रीं क्रीं श्रीं महा त्रिपुरसुन्दर्यै नमः। ॐ ह्रीं क्रीं श्रीं महामहेश्वर्यै नमः। ॐ ह्रीं क्रीं श्रीं महामहाराज्ञै नमः। ॐ ह्रीं क्रीं श्रीं महामहाशक्त्यै नमः। ॐ ह्रीं क्रीं श्रीं महामहागुप्ते नमः। ॐ ह्रीं क्रीं श्रीं महामहा ज्ञप्ते नमः। ॐ ह्रीं क्रीं श्रीं महामहानन्दायै नमः। ॐ ह्रीं क्रीं श्रीं महामहा स्कन्दायै नमः। ॐ ह्रीं क्रीं श्रीं महामहाश्रियायै नमः। ॐ ह्रीं क्रीं श्रीं महामहाश्रीचक्रसाम्राज्यप्रदायिन्यै नमस्ते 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 नमो नमः। ॐ ऐं क्रीं श्रीं ॐ श्रीमात्रे नमः। ॐ श्रीमाता श्रीमहाराज्ञे शिवसिंहासनेश्वरी इदग्निगुणसम्भूता देवकार्यसमुज्यता उज्जद्भानुसहस्राभा चतुर्भावसमन्विता रागस्वरूपपाशाढ्या प्रभाकाराङ्गस्वज्वल मनोरूपेषु वदन्तामञ्जितं मातृसायक विजानप्रभापूरा मज्जिन्द्रभाण्डमण्डल चम्पकासवपुन्नागा सौगन्धीकलसत्तज कुरुन्तमणिश्रेणी कणकोटिरमण्डित अष्टमीचन्द्ररुद्राज दलितस्थलशोभित मगेन्द्रकणकाभा मगनाधीविशेषक वदनस्परमाङ्गल्या ध्रुवकरणशिल्पिक भक्तलक्ष्मी परिभावा चरन्मीनाभलोचन नवजम्बकपुष्पाभा नासादण्डविराजित ताराकान्तिसंस्कारी नासाभरणभासुर कदमञ्जलीकृता कर्णमूलमनोहर ताटकीकटीभूता तपनोडुर्मण्डल पद्मरागसादर्शा परिभाविकपोलभूः नवचण्डबिम्बश्री नित्कादीरक्षद युद्धविद्याङ्गुराकार द्विवन्तिद्वयोज्ज्वल कर्पूरवीरामोदा समाकर्षद्विरन्तर सल्लापमाधुर्या धसितवच्चवि मन्दप्रभापूरा विद्युत्ता नेसमांस अनाटकसादृश्यां श्रीविराजित कामेशबद्धमाङ्गल्या सुकृतोभिदगन्ध। యుగంధర కనకాంగర కేయూర కమనీయ భుజాన్విత రత్నగ్రేవే చింతాకరముక్తాపరాన్విత కామేశ్వర ప్రేమరత్నామణి ప్రతిమనస్తని నాభ్యాహవాల రోమాణి యథావృద్వయి లక్షరమృతాధారా దాశమం నేయమధ్యమ స్తనభార మధ్యావర్త మందవడిత్రయ అరుణారుణ వస్త్రంభావస్త్ర భాషుత్తటీతటి రత్నకింకిణి కారుణ్యారసన దమభూషిత కామేశజ్ఞాన సౌభాగ్య మార్గోద్వయాన్విత మాణిక్యముడాగారా జానుద్వయవిరాజిత ఇంద్రగోప పరిక్షిప్తాత్మ ద్రోణాభిషేకిత గుణదుర్భాగ పుష్ట జైష్ణ ప్రదాన్విత నఖాదీతి సంజన్నామజ్జనతమో గుణ పదద్వయ ప్రభాజాలా పరాకృతోరుహ సంజాన మంజీరా మండిత శ్రీపదాంబుజ మరాఠీమంద గమనా మహాలావణ్యక్షేమధీరి సర్వారణాన మధ్యాంగి సర్వాభరణభూషిత శివకామేశ్వరాంగస్థ శివాశివ జీనవల్లభ సుమేరు మధ్యస్థ శివనగర్నాయక చింతామణి నందస్థ పంచబ్రహ్మాసన స్థిత మహాపద్మాడవి సంస్థ కదంబ వనవాసిని యథాసాగర మధ్యస్థ కామాక్షి కామదాయిని దేవర్ష సంఘాత స్వయమానాత్మవైభవ ఖండాసుర జలచిత్ర చిత్రసేనా సమన్విత సంవత్సరి సమారూఢ సింధుర ప్రదర్శయిత అశ్వారూఢ నిశ్చితాశ్వ కోటి కోటిభ్రావృత చక్రాయ ధారూఢ సర్వాయుధ పరిష్కృత వ్యయచక్ర ధారూఢ మంత్రిణీ పరిసేవిత త్రిచక్ర ధారూఢ దండనాథ ప్రస్తుత జ్వాలామాలిని కాక్షిప్త వన్యగ్రాకారమధ్యగ భండసైన్య జలచిత్త శక్తి విక్రమహర్షిత విద్యాపరాక్రమాటోపా నిరీక్షణ సముత్సుక భండపత్ర జలచిత్త బాలా విక్రమానందిత మంత్రిణ్యంబా ప్రగిత విషంగు అదోషిత విషప్రభ్రాణ హరణావారాహి గిరినందిత కామేశ్వర ముఖాలోక వివిధ శ్రీ గణేశ్వర మహాగణేశ ప్రహర్షిత భండాసురేంద్ర నిర్ముక్త సత్వర్షిణి పరాంగణ గోత్పన్న నారాయణ దశాంకుభిः మహాపాశ్వదాస్రాగ్ని నిర్దగ్ధాసురచైక కామేశ్వర సందగ్ధాసురండాసురశూన్యక బ్రహ్మవేంద్ర మహేంద్రాదిదేవ సంస్థిత వైభవ హరనేత్రాది సందగ్ధ కామ సంజీవనౌషధిः శ్రీమద్భాగవ కోటైకాశురభువంగజ కంఠాదక్షిణ పర్యంతామధ్వస్వరూపిణి శక్తికోటైక దామన్నాగచ్చతో భాగదారిణి మూలమంత్రాత్మికా మూలా గుణత్రయగణేవర పురామదైకరసిగా గురుసింగేతపాలిని కులాంజనా కులాంగస్థా గురుణే కవయోగిని అకులాత్మయాంగస్థాత్మయా జాగ్రత్పర మూలాధారైక నిలయా బ్రహ్మ గ్రంథి విభేదిని మణిమూలాంతర్వితా కృష్ణ గ్రంథి విభేదిని ఆజ్ఞాచక్రాంతర రణస్థానంతర గ్రంథి విభేదిని సహస్రారా భుజారూఢా సుధాసారా దేవర్షిణి కడిలతా సమర్జీ చక్రోపర సంస్థిత మహాశక్తి కుండలిని సంతనీయసి భవానీ భావనాగమ్యా భవానీ ముఖారిక భద్రప్రియా భద్రమంత్ర భక్త సౌభాగ్యదాయిని భక్తిప్రియా భక్తిగమ్యా భక్తివత్యాభయావహ శాంభవీశా ఘరాజ్యా సర్వాణి సముదాయిని శాంకరీ శ్రీకరీ సాత్వీ సరశ్చంద్ర నిభానన చాదోదరీ శాంతిమతి నిరాధార నిరంజన నిర్ణయపాంధ్రకులా నిత్యా నిరాకార నిరాకుల నిర్గుణ నిష్కళ శాంతా నిష్కామా నిర్పప్లవ నిత్యముక్తా నిర్వికార నిష్ప్రపంచానిరాశ్రయ నిత్యశుద్ధా నిత్యబుద్ధా నిర్వధ్యా నిరంతర నిష్కారణా నిష్కళంకా నిరుపాధ్యులీశ్వర నిరాకార నిర్మదా మదనాశిని నిశ్చింతాంధ్ర అహంకార నిర్మోహ మోహనాశిని నిర్మమామం దాహంజలి నిష్పాపాపనాశిని విష్ణోధాగ్వని నిందాభాగభనాశిని నిస్సంశయా సంశయభవా భవనాశిని నిర్వికల్పాంధ్రాపాదభేదనాశిని నిర్నాశామదనేశ్వర్యాష్పరిగ్రహ నిస్సురానేన చిత్రానిర్పాయానిత్య గర్భపాత్రమాదుర్గాదుర్గాంతరేశ్వరప్రద దుష్టదూరాదురాజాత్మని దోషవర్జిత సర్వజ్ఞాసాంగకరుణాత్మానాదివర్జిత సర్వవిఘ్నమయీ సర్వమంగళా సిద్ధజప్రద సర్వేశ్వరీ సర్వమయీ సర్వమంత్రస్వరూపిణి సర్వేంద్రాత్మికా సర్వానందరూపా మాహేశ్వరీ మహాదేవి మహాలక్ష్మీ ప్రియ మహారూపా మహాపూజ్య మహాపాదనాశిని మహామాయా మహాతత్వ మహాశక్తిర్మహారతి మహాభోగ మహేశ్వర్య మహావీర్య మహాబల మహాబుద్ధిర్మహాశుద్ధిర్మహాయోగీశ్వరేశ్వరి మహాతంత్ర మహామంత్ర మహాయంత్ర మహాసన మహాయా క్రమారాధ్య మహాభైరవపూజిత మహేశ్వర మహాకరుణ మహాతాండవ సాక్షిణి మహాకామేశ మహిషి మహాత్రిపురసుందరి యదుషష్ఠికడామయీ మహాయషష్ఠికోటి గణసేవిత మనవిద్యా చంద్రవిద్యా చంద్రమండల మధ్యగ చారురూపా చారుభాసా చారు చంద్రకళాధర చరాచర జగన్నాథ చక్రరాజనికేతన పార్వతీ పద్మనయనా పద్మరాగ సమప్రభ పంచప్రజా సనాసీనా పంచబ్రహ్మస్వరూపిణి చిన్మయీ పరమానంద విజ్ఞాన ఘనరూపిణి ధ్యానధ్యాతుద్ధేయ రూపా ధర్మా ధర్మవర్జిత విశ్వరూపాచార గణేశ వందే తేజసాత్మిక సుప్తా ప్రాజ్ఞాత్మికా దివ్యా సర్వావస్థాగర్భిత పుష్టిగత్రే బ్రహ్మరూపా గోత్రే గోవిందరూపిణి సంహారిణి రూపా తిరోధానగరీశ్వరి సదాశివాన్ గృహదా పంచముఖ్యపరాయణ భానుమండల మధ్యస్థా భైరవి ఖగమాలిని పద్మాసనా భగవతి పద్మనాభ సహోదరి ఉన్మేష విశ్వోత్పన్న విపన్న భువనావళి సహస్రజేశ్వరా సహస్రాక్షి సహస్రపాద్ ఆక్రమణకేళని వర్ణాశ్రమదాయిని విద్యాజ్ఞానోపరిమా పుణ్యాపుణ్యఫలప్రద శ్రీమంత సింధూరీకృత బాధాభ్యదూడిత సకలాగమ సందోహ సత్య సంపడమౌక్తిక పురుషార్థ ఫలా పూర్ణా భోగిని భువనేశ్వరి అంబికానాథ బ్రహ్మేంద్ర సేవిత నారాయణీ నామరూపా నామరూపా వర్జిత హ్రీంకారేయోపాఖ్యేవర్జిత రాజరాజాస్థితారాజ్ఞే రమ్యా రాజీవలోచన పంచనీరమణీరస్యాజ్ఞేఖలా రమా రాకేంద్ర ప్రదారద రూపారతి ప్రియ రక్షాధరీ రాక్షసఘ్నీ రామారమణపడ కామ్యాకామ కళారూపా ప్రియ కళ్యాణీ కళావతి కళాలాప కాంత కాదంబరీ ప్రియ వరదామా మైనా వారి మదవిఫల. विश्वाधिका वेद्या विन्ध्याय निवासिनी धात्रीवे देवी विष्णुमाया विलासिनी क्षेत्रस्वरूपा क्षेत्रेसी क्षत्र क्षेत्रज्ञपालिनी क्षेत्रमुक्ता क्षेत्रपालसमर्चित विजया कमलावन्द्या वन्दालय भाग्वादिनी वामकेशी मणिमण्डलवासिनी भक्तिमत्कल्पलतिका विश्वास विमोचनी समदाशङ्कभाषणा सदाचार प्रवर्तिका तापत्रयादि सन्तप्ता समाह्लादनिद्रिका कर्णीतापसाराध्यात्मध्यात्मोपः चित्तरक्षार्थानिलयरसरूपिणी स्वात्मानन्द विभूता ब्रह्माध्यात्मसन्ततिः परागत्यस्य धीरूपा पश्यन्ति परदेवता मध्यमा वैखरीरूपा भक्तमानसहंसिका कामेश्वर प्राणाडि प्रतिज्ञा कामपूजिता शृङ्गार सम्पूर्णा जया जलंधरस्थिता ओढ्यान्विकलया मण्डलवासिनी रहोया प्रमाराध्या रहस्तप्रदर्पिता सद्यः प्रसादि सदाक्षिणी साक्षिवद्यता षडङ्गदेवतायुक्ता षाड्गुण्यपरिपूरिता नित्यकृन्ना निर्माण सुखदायिनी नित्याश्वरसकारूपास्यकण्डार्थशरीरिणी प्रभावती प्रभारूपाभ्यर्था परमेश्वरी मूलप्रकृतव्यक्तारक्तारक्तस्वरूपिणी व्याकृतिविद्यास्वरूपिणी महाकामेशमयिना कुन्दाह्लादकौमुदी भक्तः भानुमद्भानुसन्ततिः शिवदूती शिवाराध्या शिवमूर्तिशिवङ्करी शिवप्रिया शिवपराकृत्यविद्या चित्तपूजिता अप्रमेया सुप्रकाशा मनोवाचा मनोजरा चिश्चिक्तिश्चतरारूपा जगद्जरात्मिका गायत्रीभ्यः सन्ध्या च तत्त्वाधरा तत्त्वमयी पञ्चकोशान्तरस्थिता निस्सिंहमहिमा नित्या यौवनामदशालिनी मधुगुप्तरक्ताक्षी मधुपाटलकण्ठभूः चन्द्राग्रदिग्धान्ति चाम्बे विष्णुप्रिया कुशला कमलाकारा गुरुकुण्डाप्रेश्वरी कुलकुण्डालया कूला मङ्गलर्पणसेविता कुमार गणनाथाम्बा दुष्टे पुष्टिर्मतिधृतिः शान्तिस्वस्त्रमयी कान्तिनन्दिनी विघ्ननाशिनी तेजवती त्रिनयनालोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलया चलवासिनी सुमुखेण सुभ्रू शोभना सुरनायक कालगन्धी कान्तिमती क्षुभिनी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वैवस्तावर्जिता सिद्धेश्वरी शुद्धविद्या शुद्धमाता विष्णुनी शुद्धजन्मयाक्तवर्णातिलोचना खट्वाङ्गादिप्रहरणावदनैकसमन्विता पायसमव्याक्तस्तापद्रोधभयङ्करी अमृतादि महासिद्धसमुदा ढाकिनीश्वरी अनाहतात्मयाश्यामा भावदनत्रय संस्थिता पादरात्र्यादिभोजनादिभोजनप्रिया महादिवेन्द्रवदाराज्ञं वा स्वरूपिणी मणिपुरात्मयावदनत्रय संयुता वज्रादिका कमर्यादिग्रावृता रक्तवर्णा मांसनिष्ठा गुडान्न प्रीतमानसा समस्तभक्तजगदाराज्ञं वा स्वरूपिणी स्वाधिष्ठाना भुजगदांशवक्रमणोहर शूलाध्यादिसम्पन्नादिवर्णादिकर्पित विधनिष्ठा मधुप्रीता वन्दिन्यादि समन्विता दध्यनाथ उपधारिणी मूलाधारा भुजारूढा पञ्चोक्रासि संस्थिता अंशादि प्रहरणावरदादिनिषेवित मुक्तोदरा सिद्धिरिता वा स्वरूपिणी आज्ञानिक्राज्ञया सुप्रवर्णाशरानन मध्या संस्थां भवतीं समन्वित हरिद्राण्यैकरसिका अग्निरूपधारिणी सहस्रपद्मस्था सर्ववर्णोपशोभित सर्वादिधरा शुक्ला संस्थिता सर्वतोमुखी सर्वोदरा प्रसिद्धा याकिन्यं वा स्वरूपिणी स्वाहा स्वधा धर्मेधा स्मृतोत्तमान् पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणकीर्तन कुलमयाचिताबन्धमोचिनी बन्धुरालक विमर्शरूपिणी विद्या विराजी जगत्प्रसूः सर्वव्याधिवृतमयी सर्वमुच्चनिवारिणी अग्रगण्या चित्तिरूपा गणनाशिनी कात्यायनी कालहन्त्री कमलाक्षण सेवित ताम्बूलभूतमगीताग्नि पुष्पप्रभ मृगाक्षी मुख्यामनानि मित्ररूपिणी नित्यतृप्ता भक्तविदेवीन्द्री निखिलेश्वरी मैत्र्यादिवासारभ्या महाप्रय साक्षिणी पराशक्तिः परानिष्ठा विज्ञानघनरूपिणी मातृपानां समत्ता मातृका वर्णरूपिणी महाकैलासनिलयामलालोलता महानीयादयामूर्ति महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेवित श्री षोडशाक्षरी विद्या त्रिगुणा कामकोटिका कटाक्षिङ्करीभूता कमला कौरसेवित शिरस्थिता चन्द्रनिभा बालश्चन्दनप्रभा पुरयस्था विप्रेक्षा त्रिकोणान्तरदीपिका दाक्षायिनी दैत्यहन्द्री दक्षयज्ञविनाशिनी करान्दोलदीर्घाक्षेत्रः सोज्ज्वलमुखी गुरुमूर्तिर्गुणनिर्गोमाता गुहजन्मभूः देवेशीतनीतिस्तादरः काशरूपिणी प्रतिमन्मुख्य रागान्ता स्थितिमण्डलपूजिता कलात्मिका कलानाथा काव्यालापविनोदिनी सचामर रमावाणी सर्वदक्षिणसेवित आदिशक्तिर्मेयात्मा परमा पावनाकृतिः अनेककोटि ब्रह्माण्डयोनि त्रिविग्रह लिङ्गादेकवलागुह्या कैवल्यफलदायिनी त्रिपुरात्रि जगद्धन्या त्रिमूर्ति सुदरेश्वरी रक्षणि रंघाढ्या सिन्धुर्दर्गान्तिता उमा शैलेन्द्र तनया गौरी गन्धर्वसेविता विश्वगर्भा स्वर्णगर्भा वरदा भगतीश्वरी ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रह सर्ववेदान्त संवेद्या सत्यानन्द स्वरूपिणी लोपामुद्राधिकारीलाप्त ब्रह्माण्डमण्डल अदृश्यादृश्यरहिता विज्ञात्री वेद्यवर्जिता योगिनी योगदा योग्या योगानन्दा योगधरा छादिक्रिया शक्तिसरासारूपिणी सर्वाधारा। सर्वप्रतिकान्तप्रदारिणी अष्टमूर्तिराजेन्द्रे लोकयात्राविधारिणी एकाग्री भूमरूपाद्वैताद्वैतवर्जिता अन्नदामसदावद्धा ब्रह्मात्मैकस्वरूपिणी बृहति ब्राह्मणी ब्राह्मी ब्रह्मानन्दावलिप्रिया भाषारूपा बृहत्सेना भावाभाववर्जिता शुभाराध्या शुभकरी शोभना शुभभागतिः राजराजेश्वरी राज्यदायिनी राज्यवल्लभा राजकृपा राजगृहानिवेशनव्यासिता राजलक्ष्मी कृष्णादा चन्द्रकमलेश्वरी साम्राज्यदायिनी सत्यसन्धा सागरमेखला दीक्षिदाजयसमणी सर्वलोकवशङ्करी सर्वार्थखात्री सावित्री सच्चिदानन्दरूपिणी यशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती सहस्रमयी गुहाम्बा मुख्यरूपिणी सर्वोपाधिमुक्ता सदा स्वपतिप्रदा सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी कुलोत्तीर्णा भगाराध्या माया मधुमती मही गणाम्बाभि भगाराध्या कमलाङ्गी गुरुप्रिया स्वतन्त्रा स्वतन्त्रेशी दक्षिणामूर्तिरूपिणी सनकादि समाराध्या शिवज्ञानप्रदायिनी चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी नामपारायण प्रीतानन्द विद्यानटेश्वरी विद्यालयप्रतिष्ठानां मुक्तिरूपिणी लास्यप्रिया लैग्रीरज्ञानब्रह्मादिवन्दिता भवदापस्सापुष्टिः पापारण्यदवानल लोद्भाग्यदुर्वादूराजराध्वान्तरविप्रभा भाग्यान्यदृगा भक्तानित्यनेकी घना घना रोगभरतगंभोरी मुक्तिदारकुठारिका महेश्वरी महाकाली महाग्रासा महासना अपर्णाचिन्तिका चण्डबन्धा सविशोधिनी षडक्षरात्मिका सर्वलोकेशी विश्वद्धारिणी त्रिवर्गर्भा त्रिश्वगा त्रिम्बिका त्रिगुणात्मिका स्वर्गावर्तदा शुद्धा जपा पुष्पनिभा कृतिः भोजवती धितराज्यरूपा प्रियव्रता दुराराध्या दुरादर्शपाटली कुष्मप्रिया महादेवी हृदयानन्दा कुष्मप्रिया दुराराध्या विराटरूपा क्रियाक्षकोमुखी प्रत्यग्रूपा रागाशा प्रणदा प्राणरूपिणी मार्ताण्डभैरवाराध्यमन्त्रन्यस्तराजभूः त्रिपुरेशी जयस्येन पुण्यापरात्परा सत्यज्ञानानन्दरूपा समरस्य परायण कपद्दिनी कलामाला कामधुक् कामरूपिणी कलान्ति काव्यकला संज्ञा रसेवधि पुष्टापराधना पूज्या पुष्करा पुष्करेक्षणा परं ज्योतिः परं धाम परमाणुपरात्परा पाशहस्ता पाशमन्त्री परमन्त्रविभेदिनी मुक्ता मुक्ता चतुर्था मीमांसांसिका सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती ब्रह्माणि ब्रह्मयनी भूरूपा बुधार्चिता प्रतिष्ठा प्रज्ञाकृतिः प्राणेश्वरी प्राणधात्री पञ्चाशत्तीर्थरूपिणी विशृङ्खला विक्रस्ता निर्माता वेत्प्रसूः मुकुन्दा मुक्तिलया मूलविग्रहारूपिणी भावज्ञा भोगवग्नी भोजक्रप्रवर्धिनी छन्दस्सारा शास्त्रधारा मन्त्रधारा तनोदरी उदाहरणीति वृद्धामा वैभवा ब्रह्मरूपिणी जन्ममुक्तधरादत्तादिश्रान्तिदायिनी सर्वोपनिष्ठा गम्भीरानन्दस्ता गिरिजा गानलोल्पा कल्पनारहिता काष्ठा कान्ता कान्तार्थविग्रह कालकालमुक्ता कामकेळी तरङ्गिता धनधनदारङ्गालीलाग्रहचारिणी अजाक्ष विमुक्ता मुखाक्ष प्रसादिनी अन्तर्मस्वाराध्या बहिर्मुखदुर्लभा त्रयी त्रिवर्गनिलया क्रिस्ता त्रिप्रमालिनी निराया लम्बा स्वात्मा रामा सुखा स्मृतिः संसारं निर्मग्ना सुधरणपण्डिता यज्ञप्रिया यज्ञगत्री यजमानस्वरूपिणी धर्माधारा धनाध्यक्षा धनधान्यविबद्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वदासा विद्यमा भावैष्णवी विश्वरूपिणी अयोनिर्योनिलया पुरस्ता कुलरूपिणी गिरगोष्ठी प्रिया वीरा निष्कन्या नादरूपिणी विज्ञानकलना प्रियाञ्जन्था वैधवासना तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी सामगानप्रिया सौम्या सदा शिवकुटुम्बिणी सव्याम सव्यमार्गस्था सर्वारभ्यनिवारिणी स्वस्था स्वभावमधुरा धीरा धीरसमर्पिता चैतन्यात्मसमाराध्या चैतन्यं शिवप्रिया सदादिता सदा दुष्टा दृढा नित्यपाटला दक्षिणा दक्षिणाराध्या दरस्मितमुखाम्बुज कौलिनीत्यवराध्या कैवल्यबलदायिनी स्तोत्रप्रिया स्तुतिमती सुसतवैभव मनस्विनी मानवती महेशी मङ्गलाकृतिः विश्वमाता जगद्धात्री विशालाक्षी विरागिणी प्रगल्भा परमोदारा परामोदा मनोमयी व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेतपञ्चाशसायिनी पञ्चमी पञ्चभूतेशी पञ्चविंशोपचारिणी शाश्वती शाश्वतेश्वर्या सर्वदा शम्भुमोहिनी खगाधर्मदाधन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमात्मिका बन्धुपुष्पवृक्षा बाला लीला विनोदिनी सुमङ्गले सुमङ्गले श्वेषाढ्या सुवासिनी सुवासिन्यश्च न प्रीता शोभना सिद्धमानसा बिन्दुतत्पर सन्तुष्टा पवया त्रिपुराम्बिका दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेश्वरूपिणी योनिमुद्रा खण्डे श्रीतृणाम्बा त्रिकोणग अनगात्वजारिद्रा वाञ्छितार्थप्रदायिनी अभ्यासाजित विज्ञाता षड्वादीतरूपिणी अव्याजप्रणामुक्तिर्ज्ञानध्वान्तदीपिका आपालकोपविदिता सर्वानुल्लङ्घ्य शासना श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवान्तर्विज्ञैक्यरूपिणी ललिताम्बिकायै नमो नमः। ओम ऐं ह्रीं श्रीं ओं ककालरूपायै नमः, ओं कल्याण्यै नमः, ओं कल्याणवशालिन्यै नमः, ओं कमनीयायै नमः, ओं कलावत्यै नमः, ओं कमलयज्ञे नमः, ओं करुणामृतसागरायै नमः, ओं कदम्ब काननावासायै नमः, ओं कदम्ब पुष्पप्रियायै नमः, ओं गन्धर्वविद्यायै नमः, ओं गन्धर्वजनकाकाण्डवीक्षणायै नमः, ओं कर्पूरदेवी सौरभ्यकल्लोलकृतरायै नमः, ओं कलिदोषहरायै नमः, ओं कन्यलोचनायै नमः, ओं कमलविग्रहायै नमः, ओं कर्मादिसाक्षिण्यै नमः, ओं कालेन्द्रे। नमः ॐ कर्मफलप्रदायै नमः ॐ एकाग्ररूपायै नमः ॐ ఏకాక్షర్యై నమః ఓం ఏకానేకాక్షరాపత్యై నమః ఓం యవనిర్దేశ్యాయై నమః ఓం యవవిద్యాగమాకోధ్యాయై నమః ఓం ఏకభక్తిఫలచితాయై నమః ఓం ఏషణారహితాయై నమః ఓం ఏకాశనశుక్రాయై నమః ఓం యనకూటవినాశిన్యై నమః ఓం ఏకభోగాయై నమః ఓం ఏకరసాయై నమః ఓం ఏకైశ్వర్యప్రదాయిన్యై నమః ఓం ఏకాంత సామ్రాజ్యప్రదాయై నమః ఓం ఏకాంతపూజితాయై నమః ఓం ఏకమానప్రభాయై నమః ఓం యదధ్యనేశ్వర్యై నమః ఓం ఏకవీరాది సంసేవ్యాయ నమః ఓం ఏకప్రాభవశాలిన్యై నమః ఓం ఈకారరూపిణ్యై నమః ఓం ఈక్షత్రే నమః ఓం ఈక్షదార్థప్రదాయిన్యై నమః ఓం ఈధ్వనిత్యనిర్దేశాయై నమః ఓం ఈశ్వరత్వ విధాయిన్యై నమః ఓం ఈశానాది బ్రహ్మమహ్యై నమః ఓం ఈశద్వాది అశ్వనిధిదాయై నమః ఓం ఈక్షత్రే నమః ఓం ఈశ్వర విజ్ఞాన కోట్యాయై నమః ఓం ఈశ్వరవల్లభాయై నమః ఓం గిరిజాయై నమః ఓం ఈశ్వరార్థాంగ శరీరాయై నమః ఓం ఈశాది దేవతాయై నమః ఓం ఈశ్వర ప్రేరణకర్యై నమః ఓం ఈశదాండ సాక్షిణ్యై నమః ఓం ఈశ్వరస్వమన్వయాయై నమః ఓం ఈతి బాధా వినాశిన్యై నమః ఓం యహ విరేతాయై నమః ఓం లకారరూపాయై నమః ఓం లలితాయై నమః ఓం లక్ష్మీ వాణీ విధివిదాయై నమః ఓం లాకిన్యై నమః ఓం లలనారూపాయై నమః ఓం భగ్దాడిని పాటలాయై నమః ఓం రణంతికార హత్పాలాయై నమః ఓం లలాట నైనాచ్యుతాయై నమః ఓం లక్ష్మణోజ్వల దివ్యాంగై నమః ఓం రక్షకోట్యాండ నాయకాయై నమః ఓం రక్షార్థాయై నమః ఓం రక్షణాగమ్యాయై నమః ఓం లబ్ధకామాయై నమః ఓం లతా తనవే నమః ఓం లలామరాజ నమః ఓం లంబముక్తాన్వితాయై నమః ఓం లంబోదర ప్రసవ్యై నమః ఓం లభ్యాయై నమః ఓం లభ్యాఢ్యాయై నమః ఓం లయవర్జితాయై నమః ఓం హ్రీంకారరూపాయై నమః ఓం హ్రీంకార నిలయాయై నమః ఓం హ్రీపదప్రియాయై నమః ఓం హ్రీంకార బీజాయై నమః ఓం హ్రీంకార మంత్రాయై నమః ఓం హ్రీంకార లక్షణాయ నమః ఓం హ్రీజప్రీతాయై నమః ఓం హ్రీమత్యై నమః ఓం హ్రీం విభూషణాయై నమః ఓం హ్రీశీలాయై నమః ఓం హ్రీమదారాధ్యాయై నమః ఓం హ్రీంకారాజాయై నమః ఓం హ్రీంకార వాచ్యాయై నమః ఓం హ్రీంకార పూజ్యాయై నమః ఓం హ్రీంకార వేద్యాయ నమః ఓం హ్రీంకార చింత్యాయై నమః ఓం హ్రీయై నమః ఓం హ్రీశరీరణ్యై నమః ఓం హకారరూపాయై నమః ఓం హరద్భుజితాయై నమః ఓం హరేక్షణాయై నమః ఓం హరప్రియాయై నమః ఓం హరారాధ్యాయై నమః ఓం హరిబ్రహ్మేంద్ర సేవితాయై నమః ఓం ప్రియారూఢా సేవితాంధ్రే నమః ఓం హయమేఘ సమర్చితాయై నమః ఓం హర్యక్ష వాహనాయై నమః ఓం హంసవాహనాయై నమః ఓం హతదానవాయై నమః ఓం హత్యాది పాప ఉపశమన్యై నమః ఓం హర్షద్భావి సేవితాయై నమః ఓం అస్తి కుంభోత్తమవితాయై నమః ఓం అత్యవృత్తి ప్రియాంగనాయై నమః ఓం హరిద్రా కుంకుమాదిధ్యాయై నమః ఓం హరస్వాత్వదాధ్యాయై నమః ఓం హరికేశిత్యై నమః ఓం హాది విద్యాయై నమః ఓం హరామదాసాయై నమః ఓం సకారరూపాయై నమః ఓం సర్వజ్ఞాయై నమః ఓం సర్వేశ్యై నమః ఓం సర్వమంగళాయై నమః ఓం సర్వకర్త్రే నమః ఓం సర్వధాత్రే నమః ఓం సర్వహంత్రే నమః ఓం సనాతన్యై నమః ఓం సర్వావరణ విద్యాయై నమః ఓం సర్వాసుందర్యై నమః ఓం సర్వదాక్షిణ్యై నమః ఓం సర్వాత్మికాయై నమః ఓం సర్వసౌఖ్య ధాత్రే నమః ఓం సర్వవిమోహిన్యై నమః ఓం సర్వాధారాయై నమః ఓం సర్వగతాయై నమః ఓం సర్వాభరణవర్జితాయై నమః ఓం సర్వారణాయై నమః ఓం సర్వమాత్రే నమః ఓం సర్వాభరణభూషితాయై నమః ఓం వికారార్థాయై నమః ఓం కాళహంత్రే నమః ఓం కామేశ్యై నమః ఓం కామితార్థాయై నమః ఓం కామసంజీవిన్యై నమః ఓం కళ్యాయై నమః ఓం కఠినస్తరమండలాయై నమః ఓం కరభౌరవే నమః ఓం కళానాగృత్యై నమః ఓం కృతిజాంబుజాయై నమః ఓం కటాక్షందే కరుణాయై నమః ఓం కపాలి ప్రణనాయకాయై నమః ఓం కారుణ్య విగ్రహాయై నమః ఓం కాంతాయై నమః ఓం కాంతిభూత జపావళ్యై నమః ఓం కళాలాపాయై నమః ఓం కమ్ముకంఠ్యై నమః ఓం కరణజితవల్లభాయై నమః ఓం కల్పవల్లి సంభుజాయై నమః ఓం కస్తూరి తిలకోజ్వలాయై నమః ఓం కరార్థాయై నమః ఓం హంసకత్యై నమః ఓం హాకారణోజ్వలాయై నమః ఓం హారి హారి భుజ భోగాయై నమః ఓం హాకిన్యై నమః ఓం హర్యవర్జితాయై నమః ఓం హరిత్పరసమారాధ్యాయై నమః ఓం హర్షాత్కార హకాసురాయై నమః ఓం హర్షప్రదాయై నమః ఓం హృద్భోత్రే నమః ఓం హల్లి హాలాసముష్ఠాయై నమః ఓం హంసమంత్రాధ్యస్వరూపిణ్యై నమః ఓం హానపాదముక్తాయై నమః ఓం హరిణ్యై నమః ఓం హరిసహోదర్యై నమః ఓం ఆహామోహోమకృత్యాయై నమః ఓం హానివృద్ధియోగ్యదాయై నమః ఓం హవ్యజహీన హృదయాయై నమః ఓం హరివాంశితాయై నమః ఓం హరార్థాయై నమః ఓం లతాపూజ్యాయై నమః ఓం నైషిజ్యత్ భువనేశ్వర్యై నమః ఓం దాసదర్శన సంతుష్టాయై నమః ఓం లాభాలవర్జితాయై నమః ఓం లాంఛద్రాజ్ఞాయై నమః ఓం లావణ్యచారిత్యై నమః ఓం లఘుసిద్ధిదాయై నమః ఓం రాక్షాసవర్ణాభాయై నమః ఓం లక్ష్మణాగ్రపూజితాయై నమః ఓం లబ్ధేంద్రాయై నమః ఓం లబ్ధశక్తిసులభాయై నమః ఓం లాంగలాయుధాయై నమః ఓం లగ్నజామరహస్త శ్రీశారద పరిమితాయై నమః ఓం నృత్యావస్మారాధ్యాయై నమః ఓం లంబడాయై నమః ఓం లబ్ధైశ్వర్యై నమః ఓం లబ్ధమానాయై నమః ఓం లబ్ధసుఖాయై నమః ఓం లబ్ధ హర్షాభ్యపూజితాయై నమః ఓం హ్రీంకారమూర్తే నమః ఓం హ్రీంకార భోజనభోజికాయ నమః ఓం హ్రీంకారమధ్యాయై నమః ఓం హ్రీంకారకామణే నమః ఓం హ్రీంకార కుండాకృష్ణాయై నమః ఓం హ్రీంకార శశిచంద్రికాయై నమః ఓం హ్రీంకార భాస్కరుత్యై నమః ఓం హ్రీంకారాం భోజ చంచల. శ్రీకాయ నమః ఓం హ్రీంకారవిందాంగులికాయ నమః ఓం హ్రీంకారైకపరాయణాయ నమః ఓం హ్రీంకారక్షే నమః ఓం హ్రీంకారోజ్ఞానయజ్ఞే నమః ఓం హ్రీంకారానవహారిణ్యే నమః ఓం హ్రీంకారామలవల్లర్యే నమః ఓం హ్రీంకారంజషంకే నమః ఓం హ్రీంకారాంగదీపికాయ నమః ఓం హ్రీంకారచంద్రాసింహే నమః ఓం హ్రీంకారభుజప్రీతికాయ నమః ఓం హ్రీంకారగుణవాద్యే నమః ఓం హ్రీంకార తరువంజన్యే నమః ఓం సకాలాఖ్యాయే నమః ఓం సమరసాయే నమః ఓం సర్వోత్తమాయే నమః ఓం సర్వవేదాంత తాత్పర్యభూమ్యే నమః ఓం సదసాశ్రయాయే నమః ఓం సకలాయే నమః ఓం సచ్చిదానందాయే నమః ఓం సాధ్యే నమః ఓం సద్దరిదాయే నమః ఓం సనకాది మునిధ్యేయాయే నమః ఓం సదాశివ కుటుంబిన్యే నమః ఓం కోటి నిలయాయే నమః ఓం కాంచిదార్థాయే నమః ఓం రకారణ్యే నమః ఓం రక్తరూపాయే నమః ఓం లబ్ధనీయే నమః ఓం లబ్ధ వాంఛితాయే నమః ఓం లబ్ధ పాపమనోధురాయే నమః ఓం లబ్ధ అహంకార దుర్గమాయే నమః ఓం లబ్ధశక్త్యే నమః ఓం లబ్ధదేహాయే నమః ఓం లబ్ధైశ్వర సమున్నత్యే నమః ఓం లబ్ధబుద్ధయే నమః ఓం లబ్ధలీలాయే నమః ఓం లబ్ధయౌవనశాలిన్యే నమః ఓం లబ్ధాశయ సర్వాంగ సౌందర్యాయే నమః ఓం లబ్ధ విక్రమాయే నమః ఓం లబ్ధరాగాయే నమః ఓం లబ్ధగత్యే నమః ఓం లబ్ధనానాగమస్థిత్యే నమః ఓం లబ్ధభోగాయే నమః ఓం లబ్ధసుఖాయే నమః ఓం లబ్ధ హర్షాబ్ధభుజితాయే నమః ఓం హ్రీంకారముఖ్యే నమః ఓం హ్రీంకార భుజశుద్ధభుజితాయే నమః ఓం హ్రీంకార దుర్గావిషదాయే నమః ఓం హ్రీంకార మహేంద్రియాయే నమః ఓం హ్రీంకార మణిదీపాభిషే నమః ఓం హ్రీంకార దర్శానికాయే నమః ఓం హ్రీంకార వేడికామణే నమః ఓం హ్రీంకార వయుంద్రాయే నమః ఓం హ్రీంకార సన్మంత్రక్యే నమః ఓం హ్రీంకార శక్తికాముక్తామణే నమః ఓం హ్రీంకార భుజితాయే నమః ఓం హ్రీంకారమయ సఫల సఫల ఉద్యమ నమః ఓం హ్రీంకార వేద వేదోపనిషదే నమః ఓం హ్రీంకార దక్షిణాయే నమః ఓం హ్రీంకారాంత రామనకల్పవల్లర్యే నమః ఓం హ్రీంకార విముద్గంగాయే నమః ఓం హ్రీంకారామ కౌస్తుభాయే నమః ఓం హ్రీంకార మంత్ర సర్వస్వాయే నమః ఓం హ్రీంకార పరమముఖ్యదాయే నమః ఓం మహాకాళీ మహాలక్ష్మీ మహాసరస్వతి బాలా త్రిపురసుందరి రాజరాజేశ్వరి మహిషాసురమర్దిని దివ్యస్వరూప కనకదుర్గాంబికాయై నమో నమః ఓం నానావిధ పరిమళ పత్రపుష్ప హరిద్ర కుంకుమ విలేపనం సమర్పయామి. ఓం కుంకుమాగ్రాపయామి. వనస్పత్యుర్భయదివ్యై నానాగంధైः సుసంయుతः ఆధ్యేయ సర్వదేవానాం ధూపోయం గృహ్యతాం. కుంకుమాగ్రాపయామి. సార్జనేకాంత సంయుక్తం వహ్నినా యోజితం ప్రియం గృహాణం పరం దీపం త్రైలోక్యం తిమిరాపహ. భక్త్యాదీపం ప్రేక్షామి దేవాయ పరమాత్మనే. త్రాహి మాం నరకాద్ఘోర దివ్యజ్యోతిర్నమోస్తుతే. ప్రత్యక్ష దీపం దర్శయామి. ధూపదీపాంగ శుద్ధ ఆచమనీయం సమర్పయామి. అమృత నైవేద్యం సమర్పయామి.